구독과 좋아요는 큰 힘이 됩니다. 안녕하세요. 살면서 경험할 수 있는 법한 노후 패키지입니다. 오늘도 한 구독자님의 사연을 조심스럽게 펼쳐 보이려고 합니다. 밤이 깊어질수록 사람 마음은 낮보다 솔직해지고 그 솔직함은 때로 우리를 낯선 길로 이끕니다. 지금부터 들려드릴 이야기는 금산 동호회에서 시작된 아주 조용한 밤의 기록입니다. 늦은 밤, 산등성이를 내려와 우리 동호회가 자주 가는 작은 산장 식당에 모였다. 문을 열자마자 나무와 흙 냄새, 땀에 젖은 옷감이 내뿜는 온기가 한꺼번에 들어왔다. 테이블마다 하얀 김이 올라오는 식기가 놓여 빈 접시 사이로 막걸리 병이 기울어져 있었다. 등산화끈을 느슨하게 풀어놓고 의자에 앉으니 종아리와 무릎이 느리게 욱신거렸다. 딱 하루치의 고단함, 그리고 그에 꼭 맞는 온도의 번지. 누군가는 사진을 정리했고 누군가는 단체방에 영상을 올렸다. 나는 젖은 머리카락을 뒤로 넘기고 잔 앞에 손을 포개었다. 그때 내 맞은편에 조용히 자리를 잡는 사람이 있었다. 오늘 처음 본 얼굴. 배낭에 달린 소형 랜턴이 아직 꺼지지 않아 은은한 빛이 그의 셔츠 단축금 속으로 번져들었다. 땀 자국이 남아있지만 셔츠 깃은 이상하리만치 반듯했다. 그는 내 시선을 느꼈는지 잔을 들어 보이며 살짝 웃었다. 처음 뵙죠. 오늘 코스 생각보다 길었죠. 괜찮으세요? 괜찮으세요라는 말은 산에서 하루 종일 들었던 말인데 그의 목소리에서는 이상하게도 단정한 배려가 묻어났다. 나는 잔을 들어 그와 살짝 부딪혔다. 얇게 쨍하는 소리가 밤 공기에 작은 파문을 냈다. 네, 막판 능선에서 바람이 너무 세서 그래도 내려오니 살겠네요. 막걸리를 한 모금 넘기자 달큰한 향이 먼저 올라오고 뒤늦게 목이 따뜻해졌다. 그는 내 표정을 살피다가 옆자리 빈 접시에 김치전을 덜어 내 쪽으로 밀었다. 반죽 사이에 박힌 부추가 젖은 빛으로 반짝였다. 산 내려오고 나면 이게 제일이죠. 많이 드세요. 감사해요. 그런데 오늘 처음 나오신 거예요. 그는 천천히 고개를 저었다. 두 번쯤 왔어요. 늘 사람들이 많아서 인사하다 흐지부지. 오늘은 운이 좋네요. 이렇게 마주 앉게 돼서. 그가 운이 좋다고 말하는 동안 나는 그의 손등을 보았다. 얇은 막걸리 잔을 감싸고 있는 손. 미세하게 떨리는 근육. 손가락 마디 사이에 앉은 흙먼지 한 줄. 산길의 시간들이 고스란히 남아 있었다. 사소한 것들인데도 그 사소함이 내 마음을 묘하게 가라앉혔다. 주변은 점점 더 시끌벅적해졌다. 누군가 산개구리 울음소리를 흉내냈고 누군가는 내일 알람 끄지 말라며 소리쳤다. 우리는 그 소음의 가운데서도 조용히 대화를 이어갔다. 그는 내가 가져온 스틱을 가볍게 들어 균형감을 칭찬했고 나는 그의 배낭에 달린 낡은 방수 커버를 보고 오래 쓰신 것 같다고 말했다. 그 말에 그는 웃음을 털어냈다. 오래 썼죠. 처음 샀을 때 저는 모든 게 오래 갈 줄 알았어요. 장비도, 약속도, 마음도. 그 말은 가볍게 흘려보낼 수 있을 만큼 평온했지만 어딘가에 눌려있는 그늘이 있었다. 나는 무심하게 물었다. 요즘은 그렇지 않으세요? 그가 잔을 내려놓으며 잠깐 숨을 고르는 모습이 보였다. 하얀 입김은 아니었지만 들숨과 날숨 사이에 망설임이 맴돌았다. 집에서는 별로 말을 안 해요. 아내가 싫어서가 아니라 어떻게 말을 꺼내야 할지 몰라서. 이 집의 공기는 늘 조심스럽고
말은 대개 벽에 닿아 멈추죠. 산에 오면 적어도 숨이 크게 쉬어져요. 그는 미안하다는 표정을 지으며 덧붙였다. 처음 뵌 분한테 할 이야기는 아닌데 오늘은 이찬이 말을 먼저 꺼내네요. 나는 고개를 저었다. 괜찮아요. 산에서 내려온 뒤의 밤은 원래 낮보다 솔직한 법이니까요. 그의 눈동자가 잠시 흔들리다 고정되었다. 흔들림이 멈출 이상하게도 내 안쪽에서 어둡고 깊은 공명이 올라왔다. 우리는 서로의 잔에 조심스레 술을 채웠다. 막걸리 표면에 작게 생기는 기포가 터지고 다시 생기고 또 터졌다. 그 반복이 마치 괜찮다는 신호처럼 보였다. 뒤풀이가 길어질수록 사람들은 제각기 흩어졌다. 어떤 이는 버스를 타기 위해 서둘렀고 어떤 이는 카풀을 위해 밖으로 나갔다. 우리의 테이블은 마지막까지 남아있는 몇 개 중 하나였다. 카운터 뒤에서 주인 아주머니가 수저통을 닦으며 문 닫을 시간 다 됐어요. 하고 웃었다. 우리는 급히 그릇을 한 대 모아 정리했다. 각자의 배낭이 어깨에 올라앉는 소리가 작게 났다. 끈을 조이고 버클을 채우는 소리, 지퍼가 매끄럽게 달려 올라가는 소리. 밤은 더 깊어지고 산장은 더 비었다. 잠깐만, 산장 앞에 오솔길 아세요? 그가 물었다. 불이 거의 없는 길이라 밤 공기 들이마시기 좋아요. 5분만. 5분이라는 시간은 충분히 짧아 보였고 짧아서 오히려 안전해 보였다. 나는 고개를 끄덕였다. 문을 밀고 나가자 축축한 흙 냄새가 한꺼번에 코끝으로 들어왔다. 낮에 밟았던 낙엽이 밤사이 더 눅눅해졌는지 발끝에서 묵직한 소리가 났다. 그는 랜턴을 켰다. 좁고 둥근 빛이 길 위에 얇은 비단처럼 깔렸다. 우리는 말이 적었다. 조심스러운 침묵은 낯설음을 키우지 않고 오히려 낯설음을 덮었다. 물방울이 나무잎 끝에서 또르르 흘러내려 랜턴 빛에 반짝였다. 바람이 불어와 젖은 머리카락을 살짝 흔들었다. 그가 내 옆에서 속삭이듯 말했다. 오늘 내려오는 내내 생각했어요. 정상에서부터 내리막이 끝날 때까지 제가 무슨 말을 해야 할지. 꼭 지금이어야 했나요? 내가 웃자 그는 똑같이 웃었다. 꼭 지금이어야 할 것 같아서요. 아니면 또 벽이 생길 것 같아서. 그는 걸음을 멈추고 나를 향해 아주 조금 몸을 기울였다. 우리는 서로의 그림자에 절반쯤 들어갔다 나왔다. 랜턴이 흔들릴 때마다 그의 옆 얼굴이 밝아졌다가 사라졌다. 숨이 가까워졌다. 젖은 땀의 소금기가 아주 희미하게 막걸리의 달큰함에 섞여 느껴졌다. 혹시 불편하면 지금 말해주세요. 그는 정말로 확인하려는 사람처럼 물었고 나는 정말로 확인받고 싶은 사람처럼 대답했다. 괜찮아요. 그는 그 말에 안도의 표정을 지었다. 굽은 길 어귀에서 작은 발자국 소리가 스쳤다. 고양이였을까? 아니면 늦게 내려오는 누군가였을까? 우리는 동시에 고개를 돌렸다가 아무도 없다는 걸 확인하듯 다시 서로를 보았다. 이상한 일이다. 방금 전까지의 소리가 긴장을 키웠는데 그 긴장이 사라지자 오히려 마음은 조금 더 가까워졌다. 불이 거의 닿지 않는 구간으로 들어서며 그는 아주 낮은 목소리로 나직하게 말했다. 오늘은 제게 좀 특별했어요. 이상하게도요. 이렇게 말하면 경솔해 보일까 봐 망설였는데 그래도 말해야 할 것 같았어요. 나는 그의 말끝을 붙잡듯 고개를 끄덕였다. 손끝이 스치고 스친 자리에서 짧은 전류처럼 따스함이 튀었다. 내 심장은 빠르지 않게 하지만
확실하게 속도를 올렸다. 이 밤이 우리에게 어떤 뜻인지, 이 길의 끝에서 무엇이 기다리는지 아직은 모른다. 다만 나는 알고 있었다. 오늘 낮의 해발 숫자보다 지금 내 마음의 고도가 더 높아지고 있다는 것을. 그는 마지막으로 한 번 더 물었다. 정말 괜찮으세요? 정말 괜찮아요. 내 목소리는 생각보다 또렷했다. 그 또렷함이 나를 먼저 놀라게 했다. 돌아서는 길, 산장 쪽에서 또다시 발자국 소리가 났다. 이번에는 확실히 사람 발소리였다. 우리는 동시에 숨을 죽였다. 어둠이 더 진해졌고 랜턴 불빛이 더 하얗게 떨렸다. 그 순간 그는 아주 조용히 내게 속삭였다. 그럼 오늘은 여기까지만 할까요? 나는 숨을 길게 들이마셨다. 젖은 공기 속에서 내 결심이 묵직하게 가라앉았다. 아직은 조금 더 걸어요. 우리는 다시 발을 맞췄다. 밤은 더 내려앉고 오솔길은 더 조용해졌다. 그리고 그 조용함 속에서 내 마음은 낮에는 몰랐던 방향으로 천천히 기울기 시작했다. 그날 밤 공기는 축축하게 내려앉아 있었다. 발 밑에 깔린 흙은 낮 동안 흘린 빗물 때문에 눅눅했고 신발 밑창에 달라붙으며 작은 소리를 냈다. 랜턴 불빛, 바람이 불 때마다 흔들리며 오솔길 양옆 풀잎을 번갈아 비췄다. 우리는 나란히 걷고 있었지만 발자국 간격은 묘하게 엇갈렸다. 그가 먼저 침묵을 깨뜨렸다. 저 이런 말 해도 될지 모르겠는데 오늘 참 이상합니다. 나는 옆을 바라봤다. 그의 눈동자는 어둠 속에서도 또렷했고 랜턴 빛이 비칠 때마다 그 속에 작은 빛이 일렁였다. 이상하다니요. 처음 본 사이인데 낯설지가 않네요. 낮 동안은 그냥 다른 회원이구나 했는데 이렇게 밤길을 걷다 보니 오래 알고 지낸 사람 같아요. 그의 목소리는 낮고 조심스러웠지만 분명 진심이었다. 나도 모르게 잔잔히 웃음이 새어 나왔다. 저도 비슷해요. 아마 산에 오르며 같은 고생을 해서 그런 걸까요? 숨이 턱까지 차오르는 순간에도 옆에 사람이 있으면 이상하게 마음이 든든하잖아요. 그는 고개를 끄덕였다. 그리고 잠시 뜸을 들이다가 아주 작은 목소리로 덧붙였다. 솔직히 말하면 집에서는 그런 든든함을 못 느낀 지 오래예요. 대화도 없고 시선도 자주 피하게 되고 그러다 보니 제 목소리를 기억해주는 사람이 없는 것 같아요. 그의 고백은 생각보다 더 깊었다. 나는 순간적으로 대답을 망설였다. 술기운 때문만이 아니라 그 고백이 진중해서 쉽게 흘려들을 수 없었기 때문이다. 오늘 이렇게라도 얘기해 주셔서 고마워요. 내가 어렵게 꺼낸 말은 의외로 담백했다. 하지만 그는 그 말에 문빛을 누그러뜨리며 가볍게 웃었다. 덕분에 숨이 좀 트이네요. 이상하죠. 누군가 들어주기만 해도 이렇게 달라지다니. 그 순간 바람이 세차게 불며 나뭇가지가 흔들렸다. 우리는 동시에 몸을 움찔했다. 마치 누군가 뒤따라오는 것 같아 뒤를 돌아봤지만 검은 숲과 랜턴 빛 외에는 아무것도 보이지 않았다. 심장이 두어 박자 더 빨라졌다. 긴장이 사라지자 오히려 서로의 존재가 더 선명하게 느껴졌다. 그는 천천히 내 쪽으로 손을 내밀었다. 괜찮으세요? 나는 잠시 숨을 고르다가 그의 손끝을 살짝 잡았다. 그 짧은 접촉만으로도 체온이 전해졌다. 막걸리 향과 젖은 땀 냄새가 섞인 공기가 코끝에 스쳤다. 네, 괜찮아요. 그의 손이 따뜻해서 오히려 내 안쪽이 뜨거워졌다.
발자국 소리가 다시 들려오는 듯 했지만 이번엔 우리 심장 소리가 더 크게 울려서 분간하기 어려웠다. 그가 숨을 고르며 낮게 말했다. 오늘은 그냥 이 길만 걷고 끝낼 줄 알았는데 자꾸 더 머물고 싶어집니다. 이게 무슨 마음일까요? 나는 고개를 숙여 웃었다. 글쎄요. 하지만 저도 비슷하니까 아마 특별한 건 아닐지도요. 그는 안도의 듯 고개를 끄덕였다. 그러면서도 내 손을 놓지 않았다. 오히려 더 단단히 감싸며 잠시 멈춰 섰다. 달빛이 그의 어깨 위로 얹히며 희미한 윤곽을 드러냈다. 혹시 제가 너무 경솔한 건 아니죠? 나는 대답 대신 살짝 고개를 저었다. 그 순간 그의 표정이 조금 더 가까워졌다. 얼굴과 얼굴 사이 숨결이 닿을 만큼 거리가 줄어들었다. 그러나 바로 그때 오솔길 바깥쪽에서 발자국 소리가 다시 들려왔다. 이번엔 분명 사람의 소리였다. 우리는 동시에 긴장하며 몸을 굳혔다. 몇 초 동안이나 심장이 멈춘 듯 조용했다. 다행히 그 발걸음은 멀어져 갔지만 남은 정적은 오히려 더 짙게 깔렸다. 그는 조심스럽게 속삭였다. 들켰으면 어쩔 뻔했을까요? 나는 긴장된 웃음을 지으며 말했다. 그러니까 지금은 조금 조심해야겠죠. 그는 잠시 망설이다가 내 손을 더 꼭 쥐었다. 그리고 낮게, 하지만 분명하게 말했다. 그럼에도 불구하고 저는 지금이 좋습니다. 그의 말은 내 마음을 깊게 흔들었다. 술 기운이 아니라 정말로 오늘 이 순간이 특별하다는 생각이 밀려왔다. 우리는 다시 걸음을 옮겼지만 발걸음은 훨씬 더 가까워졌다. 어깨와 팔이 스칠 때마다 서로의 체온이 교차했다. 오솔길은 점점 더 깊어졌다. 산장 불빛은 멀리 사라졌고 우리를 감싸는 건 바람과 나무잎 스치는 소리뿐이었다. 발걸음 소리가 작게 메아리쳤고 그 사이사이 심장 박동이 더 크게 들려왔다. 그는 걸음을 멈추더니 랜턴을 끄고 말했다. 여기선 불빛 없어도 괜찮을 것 같아요. 달이 충분히 밝으니까. 순간 시야는 희미해졌지만 은은한 달빛이 그의 얼굴 윤곽을 그려냈다. 어둠 속에선 작은 움직임조차 크게 느껴졌다. 그의 숨결이 한결 가까워졌다. 괜찮으세요? 그는 다시 물었다. 그 말은 단순한 안부가 아니었다. 허락을 구하는 듯한 질문. 나는 천천히 고개를 끄덕였다. 괜찮아요. 그가 안도하듯 미소 지었다. 그리고 내 손을 잡아 올려 조심스럽게 자신의 손바닥에 감쌌다. 그 따뜻함이 전해지는 순간 나는 이상하게도 더 깊은 안정을 느꼈다. 술 기운 때문이라고 합리화하고 싶었지만 그것만은 아니었다. 잠시 후 그는 조심스럽게 말했다. 사실 동호회에 나온 이유는 단순히 산 때문이 아니에요. 숨 쉬고 싶어서, 누군가와 눈을 마주치고 싶어서 나온 거죠. 집에서는 이미 오래전에 잃어버린 것들이라. 그의 고백은 낮게 깔렸지만 무겁게 울렸다. 나는 순간 눈을 피하다가 다시 그를 바라봤다. 그의 표정은 진지했고 가벼운 농담의 그림자조차 없었다. 오늘 저와 이런 대화까지 하게 될 줄은 몰랐네요. 내가 말했다. 그는 미소를 짓더니 잠시 숨을 고르고 나지막이 속삭였다. 그럼에도 불구하고 지금이 참 좋습니다. 그 말이 끝나자 우리 사이의 공기는 더 뜨거워졌다. 달빛 아래서 그는 천천히 내 쪽으로 다가왔다. 어깨가 스쳤고 팔이 닿았다. 순간 심장이 미친 듯이 뛰기 시작했다. 그때였다.
갑자기 숲길 바깥쪽에서 발자국 소리가 또렷하게 들려왔다. 우리는 동시에 몸을 굳혔다. 누군가가 분명 가까이 오고 있었다. 숨이 막힐 듯 긴장되는 순간 그는 내 손을 더 꽉 쥐고 속삭였다. 괜찮아요. 신경 쓰지 마세요. 그냥 지나갈 겁니다. 발자국은 몇 초간 멈췄다가 이내 멀어져 갔다. 그러나 남은 긴장은 쉽게 가시지 않았다. 오히려 그 위험이 우리를 더 가까이 묶어버렸다. 나는 심호흡을 하며 속삭였다. 조금 위험했네요. 그는 가볍게 웃었다. 위험해서 더 잊을 수 없을 것 같아요. 그 순간 그의 시선이 내 눈을 붙잡았다. 피하지 못했다. 아니, 피하지 않았다. 달빛 아래 서로의 눈빛이 고개어지는 순간 시간은 잠시 멈춘 듯 했다. 그가 천천히 내 어깨에 손을 올렸다. 혹시 제가 너무 경솔한 건가요? 나는 고개를 저었다. 목소리가 떨렸지만 확실했다. 아니요. 괜찮아요. 그 말이 끝나자 그의 얼굴이 조금 더 가까워졌다. 숨소리가 닿을 만큼. 그리고 아주 짧은 순간의 침묵 뒤에 그는 속삭였다. 오늘은 여기까지만 할까요? 아니면 나는 한참을 망설이다가 조용히 고개를 저었다. 아직은 가고 싶지 않아요. 그의 눈빛이 순간 빛났다. 그리고 우리는 서로의 체온을 더 가까이 느끼며 깊어지는 밤 속으로 조금 더 발을 옮겼다. 오솔길은 점점 더 좁아졌다. 나무 가지들이 길 위로 엉켜 있어 걸음을 옮길 때마다 어깨에 스치는 감촉이 전해졌다. 달빛마저 나무십 사이에 가려져 어둠은 더 짙어졌다. 그럴수록 그의 존재감은 더 가까이 다가왔다. 우리는 말없이 걷다가 어느 지점에서 동시에 멈췄다. 흙길 위에 고여있던 빗물이 은은히 반짝였다. 바람이 잦아들자 숲은 숨을 줄인 듯 고요했다. 그 고요 속에서 그는 내 손을 천천히 들어 올려 가만히 감쌌다. 손끝이 닿는 순간 심장이 크게 요동쳤다. 혹시 무섭진 않으세요? 그의 목소리는 낮았지만 오히려 그 때문에 더 또렷하게 들렸다. 나는 고개를 가로저으며 조심스럽게 대답했다. 아니요. 이상하게도 지금은 안심돼요. 그 말에 그는 미소를 지었다. 그리고 잠시 숨을 고르더니 조금 더 가까이 다가왔다. 어깨와 어깨가 닿았다. 젖은 땀 냄새와 막걸리의 달큰한 향이 섞여 공기를 채웠다. 오늘은 평생 기억에 남을 것 같습니다. 그가 속삭이는 순간 그의 얼굴이 내 쪽으로 기울었다. 숨결이 닿자 심장이 미친 듯 뛰었다. 나는 본능적으로 시선을 피했지만 그의 시선은 끝내 나를 붙잡았다. 그 순간 숲길 저편에서 갑자기 강아지 짖는 소리가 울려 퍼졌다. 이어서 누군가의 발자국 소리가 가깝게 다가왔다. 우리는 동시에 긴장하며 몸을 움츠렸다. 달빛에 비친 그림자가 길 위로 스쳤다. 누군가가 분명히 이 길을 따라 내려오고 있었다. 나는 본능적으로 그의 손을 더 꽉 잡았다. 그는 작은 숨을 내쉬며 속삭였다. 괜찮아요. 우리 조용히 있으면 돼요. 발자국은 바로 곁을 스치듯 지나갔다. 마음이 목구멍까지 차오르는 듯 답답했지만 다행히 그 발걸음은 곧 멀어졌다. 숲이 다시 고요해졌을 때 우리는 동시에 긴장된 웃음을 터뜨렸다. 아까 진짜 들킬 뻔했네요. 내가 속삭였다. 그는 고개를 끄덕이며 말했다. 그럴수록 이상하게 더 잊지 못할 것 같아요. 그의 말은 위험
속에서 더욱 짙어지는 감정을 대변하는 듯했다. 그는 천천히 내 손을 끌어당겨 가까이 붙였다. 어둠 속에서 우리 사이의 거리는 이제 숨 한 번으로도 다 닿을 만큼 좁았다. 혹시 제가 너무 욕심내는 걸까요? 나는 심호흡을 하며 대답했다. 아니요. 저도 같은 마음이에요. 그 순간 그는 안도하는 듯한 미소를 지었다. 그리고 내 손등에 아주 조심스러운 입맞춤을 남겼다. 짧고 은밀한 순간이었지만 심장은 터질 듯 뛰었다. 나는 눈을 감았다가 떴다. 그리고 그와 눈이 마주치자 더 이상 피할 수 없다는 걸 깨달았다. 그의 손길은 조심스럽지만 단단했고 우리의 그림자는 달빛 아래 겹쳐졌다. 숲 저편에서 또다시 발자국 소리가 울렸다. 이번엔 두 사람 이상이었다. 웃음 섞인 목소리까지 들려왔다. 우리는 본능적으로 숨을 죽였다. 그는 내 어깨를 감싸며 더 가까이 끌어당겼다. 나는 심장이 요동치는 걸 들키지 않으려 애쓰면서도 이상하게도 그 품 안에서 안도감을 느꼈다. 발자국과 웃음소리가 멀어지자 그는 내 귓가에 아주 낮게 속삭였다. 이제 더는 멈출 수 없을 것 같아요. 나는 대답 대신 그의 시선을 똑바로 마주했다. 그리고 고개를 아주 조금 끄덕였다. 그 순간 시간은 숲속에서 멈춘 듯 고요해졌다. 그리고 우리 둘만의 공기는 점점 더 뜨거워졌다. 달빛 아래 우리는 서로를 바라보며 아무 말도 하지 않았다. 하지만 그 침묵 속에서 수많은 말들이 오갔다. 그의 손은 여전히 내 어깨를 감싸고 있었고 나는 그 손길을 뿌리치지 않았다. 오히려 그 따뜻함에 의지하고 싶어졌다. 바람이 잎사귀를 스칠 때 작은 떨림이 함께 전해졌다. 그 순간 그는 내 이름을 아주 낮게 불렀다. 단순히 이름을 부른 것뿐인데도 가슴이 울릴 만큼 깊게 파고들었다. 나는 숨을 고르며 그를 바라봤다. 그의 눈빛은 단호하면서도 조심스러웠다. 허락을 구하는 듯, 동시에 기다릴 수 없다는 듯. 오늘 밤만큼은 솔직하고 싶습니다. 그의 말이 끝나자 우리 사이의 거리는 더 이상 의미가 없어졌다. 그는 천천히 내 쪽으로 다가왔다. 얼굴이 가까워졌고 숨결이 섞였다. 나는 피하지 않았다. 오히려 눈을 감으며 그 순간을 받아들였다. 짧지만 뜨겁게 우리의 입술이 닿았다. 순간 심장이 요동쳤고 온몸이 전율했다. 숲의 고요 속에서 그 작은 소리는 누구도 듣지 못했을 것이다. 그러나 내 안에서는 폭풍처럼 울려 퍼졌다. 나는 본능적으로 숨을 몰아쉬며 한 걸음 물러섰다. 하지만 그의 손이 내 손목을 잡고 있었다. 강하지 않았지만 놓치고 싶지 않다는 마음이 그대로 전해졌다. 죄송해요. 참으려고 했는데 도저히 안 되겠어요. 그의 목소리는 떨리고 있었지만 동시에 단단했다. 나는 대답 대신 고개를 저었다. 죄송할 필요 없어요. 그 말이 끝나자 그는 다시 미소를 지으며 나를 바라봤다. 달빛이 그의 얼굴을 희미하게 비췄고 그 웃음은 묘하게 안심을 주면서도 가슴을 뛰게 했다. 우리는 오솔길 옆 벤치 같은 바위에 잠시 앉았다. 그는 내 손을 놓지 않고 오히려 두 손으로 감쌌다. 그 손길에서 묘한 안도감이 흘러나왔다. 그때 갑자기 숲길 위쪽에서 손전등 불빛이 흔들리며 다가왔다. 누군가 산장을 향해 내려오는 길이었다. 우리는 동시에 숨을 죽였다. 불빛은 가까워졌다가 우리 바로 앞 갈림길에서 방향을 틀었다. 가슴을 조이며 지켜보던 우리는 불빛이 멀어지자 동시에 안도의 한숨을 내쉬었다. 들킬까 봐 심장이 멎는 줄 알았네요. 내가 말했다.
그는 낮게 웃으며 대답했다. 그러니까 더 잊을 수 없을 것 같아요. 위험할수록 더 강하게 새겨지잖아요. 그 말은 위험과 금기의 순간이 오히려 우리를 더 강하게 묶는다는 고백처럼 들렸다. 나는 그의 시선을 피하지 않았다. 오히려 그 눈빛 속으로 더 깊이 빠져들고 있었다. 정말 괜찮으세요? 그는 또다시 물었다. 나는 숨을 고르며 대답했다. 네, 괜찮아요. 그리고 지금은 멈추고 싶지 않아요. 그 순간 그의 표정이 환하게 빛났다. 그리고 그는 조심스럽게 내 어깨를 감싸며 나를 가까이 끌어당겼다. 숲은 여전히 고요했지만 우리 사이의 공기는 뜨겁게 달아올랐다. 나는 심장이 터질 듯 뛰는 걸 느끼며 눈을 감았다. 그리고 그의 체온에 몸을 맡겼다. 그의 품에 기대어 숨을 고르고 있는데 숲은 여전히 고요했다. 하지만 내 안은 고요하지 않았다. 심장이 터질 듯 뛰었고 손끝은 미세하게 떨렸다. 그의 체온이 전해질수록 머릿속은 점점 더 복잡해졌다. 지금 이건 너무 위험한 거 아닐까라는 생각과 지금 아니면 평생 후회할지도 모른다는 생각이 동시에 엉켜들끓었다. 그는 내 어깨에 올린 손을 천천히 내려 내 손을 감싸 쥐었다. 그리고 아주 낮게 속삭였다. 저 오늘만큼은 숨기고 싶지 않아요. 아무도 모르는 이 길에서 제 진심을 꼭 전하고 싶습니다. 그의 목소리는 흔들렸지만 그 흔들림 속에 진심이 담겨 있었다. 나는 그 시선에서 눈을 뗄 수 없었다. 도망치지 않는 내가 오히려 더 놀라웠다. 저도요. 내 입에서 자연스럽게 흘러나온 대답은 나조차 예상하지 못한 말이었다. 순간 그의 눈빛이 더욱 깊어졌다. 그는 조심스럽게 내 손목을 조금 더 가까이 다가왔다. 얼굴이 다시 가까워졌고 달빛에 비친 그의 이마와 내 이마가 닿았다. 아주 짧은 침묵이 흐른 뒤 그는 숨을 고르며 속삭였다. 이제 그만 참으려고요. 나는 눈을 감았다. 그 순간 그의 입술이 내 입술을 다시 찾아왔다. 이번엔 더 길고 더 뜨거웠다. 숲의 고요가 마치 두 사람만을 위한 무대처럼 느껴졌다. 그러나 바로 그때 갑자기 숲 저편에서 웃음소리가 들려왔다. 두 사람 이상이었다. 등산객들인지 아니면 동호회 회원들인지 분간할 수 없었다. 발자국 소리가 점점 가까워졌다. 우리는 동시에 입술을 떼고 숨을 죽였다. 그는 내 손을 꼭 잡은 채 귓가에 속삭였다. 괜찮아요. 조용히 있으면 그냥 지나갈 거예요. 불빛이 나무 사이로 비쳤다. 그림자가 우리 쪽으로 스쳤다. 나는 심장이 멎는 줄 알았다. 그러나 그는 내 손을 놓지 않고 오히려 더 단단히 감싸주었다. 그 단단함이 오히려 두려움을 잠재웠다. 다행히 그들의 발걸음은 갈림길로 향했다. 웃음소리도 점점 멀어졌다. 남은 건 다시 찾아온 숲의 정막이었다. 나는 긴장된 숨을 내쉬며 속삭였다. 정말 아슬아슬했네요. 그는 낮게 웃으며 대답했다. 그럴수록 더 강하게 새겨지는 거죠. 오늘 이 순간을 절대 잊을 수 없을 겁니다. 그의 말이 끝나자 다시 한번 우리 사이의 공기가 달라졌다. 방금 전까진 위험 때문에 멈출 수밖에 없었지만 오히려 그 위험이 우리를 더 가까이 끌어당겼다. 나는 그를 바라봤다. 그리고 아주 그러나 확실하게 말했다. 저도 이제 멈추고 싶지 않아요. 그 말에 그의 눈빛이 흔들렸다. 하지만 그건 두려움이 아닌 결심의 흔들림이었다. 그는 천천히 내 허리에 손을 올리고 나를 더 가까이 끌어당겼다. 달빛이 우리 둘의 그림자를 하나로 포개었다. 숲은 여전히 고요했지만 내 안은 더 이상 고요하지 않았다. 오늘 밤 우리는 이미 돌아갈 수 없는 길에 들어서고 있었다. 숲은 여전히 고요했지만
우리의 심장은 고요하지 않았다. 달빛은 흐릿하게 나무 사이로 번져들었고 그 빛 속에서 우리는 서로의 그림자 속에 포개어져 있었다. 그의 손길은 조심스러우면서도 단단했고 나는 더 이상 피하지 않았다. 이제 정말 괜찮으신 거죠? 그가 다시 한번 물었다. 그 목소리는 허락을 구하는 듯 간절했지만 동시에 멈출 수 없다는 결심이 섞여 있었다. 나는 그의 눈을 똑바로 바라보며 고개를 끄덕였다. 네, 괜찮아요. 그리고 지금은 멈추고 싶지 않아요. 그 대답이 떨어지자마자 그는 깊은 숨을 내쉬며 나를 더 가까이 끌어안았다. 그의 품은 따뜻했고 오랜 시간 눌려있던 공허가 서서히 녹아내리는 것 같았다. 바람이 나뭇가지를 흔들며 작은 소음을 냈다. 그 소리에 우리는 순간 움찔했지만 곧 서로의 체온에 집중하며 안정을 찾았다. 외부의 모든 소리는 희미해지고 오직 서로의 호흡만 또렷하게 들렸다. 이 순간이 믿기지 않아요. 내가 조심스레 속삭이자 그는 낮은 목소리로 대답했다. 저도 그래요. 하지만 분명히 느껴져요. 지금 제 옆에 있다는 게. 그는 천천히 내 뺨을 어루만졌다. 손끝에서 전해지는 온기에 심장이 더 거세게 뛰었다. 나는 눈을 감았다가 떴다. 그리고 다시 그의 눈빛과 마주했다. 피하지 않았다. 그 순간 숲길 위에서 또다시 발자국 소리가 들려왔다. 이번에는 더욱 분명하게 바로 우리 가까이서. 우리는 동시에 숨을 죽였다. 불빛이 나무 사이로 번졌다. 누군가 헤드랜턴을 켜고 지나가는 것 같았다. 나는 본능적으로 그의 품에 몸을 더 깊이 파묻었다. 그는 내 어깨를 단단히 감싸며 속삭였다. 괜찮아요. 곧 지나갈 겁니다. 불빛은 우리 앞을 스치듯 지나갔다. 그림자가 길 위에 길게 드리워졌다가 이내 멀어졌다. 심장은 여전히 요동쳤지만 우리는 조금씩 안도의 숨을 내쉴 수 있었다. 위험이 지나간 자리에는 이상한 해방감이 찾아왔다. 마치 들킬 뻔한. 그 순간이 오히려 우리 사이의 결심을 더 단단히 묶은 것 같았다. 나는 조심스럽게 말했다. 이제 정말 멈출 수 없을 것 같아요. 그는 나를 바라보며 잠시 아무 말도 하지 않았다. 대신 미소를 지으며 내 손을 더 세게 잡았다. 그리고 아주 낮게 그러나 확실하게 속삭였다. 처음부터 멈출 생각은 없었어요. 그 말에 나는 웃음을 터뜨렸다. 그러나 그 웃음은 곧 뜨거운 긴장으로 바뀌었다. 그는 내 이마에 천천히 입을 맞추었다. 순간 눈앞이 아득해졌다. 달빛이 깜박이는 사이 우리는 더 이상 숲의 기척에 신경 쓰지 않았다. 위험은 여전히 가까이에 있었지만 지금 이 순간 우리를 막을 수 있는 건 아무것도 없었다. 그의 말이 끝나자 숲은 더 깊은 정적에 잠긴 듯했다. 그러나 내 안은 정적과는 거리가 멀었다. 심장이 여전히 거칠게 뛰었고 숨결은 달아올라 있었다. 나는 그의 품에 기대어 눈을 감았다. 그러자 그가 내 귓가에 아주 낮게 속삭였다. 오늘 밤 아마 평생 기억에 남을 거예요. 나는 대답 대신 고개를 끄덕였다. 그 순간 그의 손길이 내 등을 따라 천천히 내려갔다. 조심스러웠지만 분명한 확신이 담겨 있었다. 나는 그 손길을 거부하지 않았다. 오히려 그 따스함에 몸을 맡겼다. 바람이 불어 나뭇가지가 크게 흔들렸다. 순간 우리는 동시에 고개를 돌렸다. 숲 저편에서 다시 한번 발자국 소리가 들려왔다. 이번에는 웃음소리와 대화까지 섞여 있었다. 등산객 무리 같았다. 심장이 다시 요동쳤다. 만약 지금 이 모습이 들킨다면. 그 생각이 스쳐 지나갔지만 이상하게도 두려움보다 더 강하게 치밀어 오른 건 그와 떨어지기 싫다는 감정이었다. 나는 본능적으로
그의 손을 더 꽉 잡았다. 그는 내 반응을 느꼈는지 미소를 지으며 내 어깨를 감싸 안았다. 괜찮아요. 아무도 우릴 보지 못할 거예요. 발자국 소리는 우리 곁을 스치듯 지나갔다. 손전등 불빛이 잠시 숲을 환하게 비추었다가 이내 멀어졌다. 우리는 숨을 죽인 채 그 불빛이 사라지기를 기다렸다. 불빛이 완전히 사라진 순간 긴장이 풀리어 안도의 한숨이 동시에 흘러나왔다. 우리는 서로를 바라보다가 동시에 웃음을 터뜨렸다. 긴장과 두려움이 섞인 웃음이었지만 그 안에는 묘한 해방감이 담겨 있었다. 이상하네요. 내가 말했다. 뭐가요? 그가 물었다. 이렇게 위험한 순간인데도 오히려 더 마음이 단단해지는 것 같아요. 그는 고개를 끄덕이며 대답했다. 저도요. 아마 그래서 오늘 이 순간을 절대 잊지 못할 겁니다. 그의 눈빛은 흔들림이 없었다. 오히려 더 단단해졌다. 나는 그 시선을 피하지 않고 그대로 받아들였다. 그 순간 우리는 다시 서로를 끌어안았다. 숲은 여전히 고요했고 바람은 부드럽게 불어왔다. 그러나 우리 둘만의 공기는 뜨겁게 달아올라 있었다. 나는 속으로 생각했다. 이제는 어떤 위험이 닥쳐도 멈출 수 없겠구나. 숲은 점점 더 고요해졌다. 발자국 소리도 웃음소리도 이제는 멀리 사라졌다. 남은 건 달빛과 바람, 그리고 우리 둘뿐이었다. 나는 그의 품에 안긴 채 한동안 아무 말도 하지 못했다. 심장은 여전히 빠르게 뛰었지만 조금씩 진정되는 걸 느낄 수 있었다. 그는 내 어깨 위에 턱을 살짝 기댄 채 깊은 숨을 내쉬었다. 그 숨결이 내 목덜미를 스치며 따뜻하게 번졌다. 오늘 밤 절대 잊지 못할 것 같아요. 나는 작게 웃으며 대답했다. 저도요. 오늘 같은 건 다시 오지 않을지도 모르니까. 그의 손이 내 손을 더 단단히 감쌌다. 마치 절대 놓지 않겠다는 약속처럼. 혹시 후회하실까요? 그가 조심스럽게 물었다. 목소리는 낮았지만 그 안에는 두려움이 담겨 있었다. 나는 잠시 숨을 고르고 나서 고개를 저었다. 아니요. 후회하지 않아요. 오히려 지금이 처음으로 솔직해진 순간 같아요. 그는 놀란 듯 나를 바라보더니 천천히 미소를 지었다. 고맙습니다. 그렇게 말해 주셔서. 사실 저는 늘 겁이 많았거든요. 집에서도, 직장에서도. 늘 제 진심을 숨기고 살았는데 오늘은 다르네요. 그의 고백이 끝나자 내 마음도 묘하게 가벼워졌다. 술 때문만은 아니었다. 오랜만에 누군가에게 진심을 내보였고 그 진심이 거절당하지 않았다는 사실이 내 안을 채워주고 있었다. 우리는 잠시 말없이 앉아 있었다. 숲의 냄새, 땀에 젖은 옷에서 나는 소금기, 막걸리의 달큰한 향, 모든 감각이 더 선명해졌다. 그리고 그 모든 게 하나의 기억으로 남을 거라는 확신이 들었다. 이제 돌아가야 할까요? 내가 조심스럽게 물었다. 그는 잠시 망설이다가 고개를 저으며 웃었다. 돌아가야 하겠죠. 하지만 마음은 오늘 여기 두고 갈 겁니다. 그 말에 나도 웃음을 터뜨렸다. 웃음은 짧았지만 그 안에는 묘한 안도감이 담겨 있었다. 우리는 자리에서 일어나 천천히 산장 쪽으로 걸음을 옮겼다. 발걸음은 가볍지 않았지만 서로의 손을 맞잡은 채였기에 더 이상 두렵지 않았다. 길은 여전히 어두웠고 언제 또 누군가 나타날지 몰랐지만 그 순간만큼은 상관없었다. 이미 우리는 서로의 마음을 확인했고 그 사실 하나만으로도 충분했다. 나는 속으로 다짐했다. 오늘 밤은 절대 잊지 않으리라. 위험했고 금기였지만 그래서 더 선명하게 남으리라. 산장 쪽으로 향하는 길은 한결 익숙했다. 하지만 발걸음은 낮에 올랐을 때와 전혀 달랐다. 낮에는 오르막을 견디느라 숨이 가빴고
내려올 땐 피곤해, 무거웠다. 그런데 지금은 심장은 여전히 빠르게 뛰고 있었지만 발걸음은 묘하게 가벼웠다. 그와 나란히 걷는 동안 말은 거의 없었다. 그러나 침묵이 불편하지 않았다. 오히려 서로의 마음을 이미 다 전했기에 더 많은 말이 필요 없다는 확신이 있었다. 달빛이 구불구불한 길 위에 길게 드리워졌다. 그의 그림자와 내 그림자가 겹쳤다 떨어지기를 반복했다. 그 단순한 장면마저도 오래 기억될 것 같았다. 찬장 불빛이 점점 가까워졌다. 멀리서 희미하게 사람들 말소리가 들려왔다. 현실이 서서히 다가오는 순간이었다. 그는 걸음을 멈추 내 쪽을 바라봤다. 여기서부턴 다시 평범한 우리가 되겠죠. 나는 고개를 끄덕였다. 네, 하지만 오늘 나눈 얘기와 이 순간만은 잊지 않을 거예요. 그는 안도의 미소를 지었다. 그리고 마지막처럼 내 손을 꼭 잡았다. 저도요. 오늘은 제게 숨 쉴 수 있었던 첫날이었어요. 그의 고백이 끝나자 우리는 더 이상 말을 하지 않았다. 산장 앞에 이르러 손을 놓았지만 그 따뜻함은 손바닥에 오래 남았다. 나는 속으로 생각했다. 이 관계가 내일 이후에도 이어질지 아니면 오늘 밤에만 머물다 사라질지 모른다. 하지만 그건 중요하지 않았다. 중요한 건 오늘 나는 진심을 나눴고 그 진심이 받아들여졌다는 사실이었다. 안녕하세요. 애들은 올 수 없는 노후 패키지입니다. 오늘 사연 여러분은 어떻게 들으셨나요? 낯선 자리에서 우연히 마주한 대화가 때로는 오랫동안 눌러왔던 마음을 풀어주기도 합니다. 위험하고 어쩌면 금기일지라도 그 순간만큼은 진심일 수 있습니다. 여러분이라면 어떻게 하시겠습니까? 그 순간의 진심을 받아들이시겠습니까? 아니면 애써 외면하시겠습니까? 여러분의 생각을 댓글로 남겨주세요. 저는 다음 시간에 또 다른 이야기로 찾아뵙겠습니다. 여기는 노후 패키지였습니다. 감사합니다.